哇，掂啊！幾秒鐘就將一段超過1小時嘅視頻內容分析好，以不同形式自動生成學習筆記、寫作大綱或內容摘要。你有冇試過成堆資料堆喺一齊，去到頭都大晒啦？而家有咗 Notebook LM 真係救星嚟啦！只要你將你嘅筆記啊、文件啊或者 Google Docs 加落去嘅幾秒鐘內就可以幫你分析內容啊，重點歸納晒出嚟，仲可以幫你整摘要啊、寫作大綱啊，甚至即時答你問題添。佢最勁係咩呢？佢會根據你自己上傳嘅資料嘅回應你，唔係靠網上揾你答你，咁就唔怕走題啦。學生、打工仔、寫作人、做研究嗰啲，個個都啱用啦。佢仲有個超有趣嘅新功能啊，好似 podcast 嘅，佢會有一男一女2把聲，用對話形式同你傾翻你上傳嘅資料內容，好似朋友幫你 review 筆記咁。例如你加咗份報告入去，咁佢兩個就會幫你逐步講解重點，仲會討論下資料重心喺邊。你可以一邊聽一邊消化資料，好過你自己慢慢嘅字眼瞓你悶啦。16,000 opportunities to say something that can change someone's mind or just express ourselves. It kind of makes you wonder about the power behind our words, right? Yeah. It's amazing to think about. And that's exactly what we're going to explore today. This deep dive, we're going to look at the power of what we say and how it impacts the world around us. Taking a cue from a sermon called The Power of Speech. 你唔止可以聽佢哋講啦，仲可以加入對話，即係你可以扮自己係第三個人呢，喺男女聲之間插嘴問問題。例如你唔明佢哋講某段資料呢，可以直接問：咦，呢度講緊邊篇文章嘅？或者有啲例子可以解釋清楚嘅。咁佢哋就會即刻根據你上傳嘅內容答翻你，仲會用對話形式延續落去，好似你真係參與咗個 AI 討論會嘅。成件事好自然，好有互動感，唔再係死板嘅文字，幫你更加投入學習或者研究入邊啦。簡單嚟講，即係等 AI 幫你變咗做一集專屬你內容嘅 podcast， 幫你吸收資料又唔辛苦，真係幾有心思嘅。講到底，Notebook LM 真係好鬼勁啊！佢最多可以一次食10份資料來源啊！你可以加 Google Docs、PDF、Word 檔啊，甚至係你打出嚟嘅 notes 或者複製落嚟嘅段落。最驚喜係佢連 YouTube 片都得，即係話你拎一條超過1個鐘嘅訪問、講座、演講片，只要加條 link 啦，佢就會幫你自動分析晒內容，生成摘要、重點筆記，仲可以問喺片段入邊講過啲咩，完全唔嚟自己慢慢諗晒。咁樣玩落去，唔單止溫書、寫文、做 research 更快手，仲可以用嚟 podcast 式嘅互動對話模式，有男有女幫你講解內容、討論重點，你仲可以自己入場問問題、參與對話，好似自己喺度開緊學術 podcast 嘅。總結一句 ，Notebook LM 絕對係 AI 筆記界嘅神助手，功能實用，體驗創新，重點係仲係免費用，真係一試就知超掂。